హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? నేను మీ రమేష్, మీరు చూస్తున్నారు రమేష్ బొమ్మిడి టీవీ. ఫ్రెండ్స్, ఇవాళ వీడియోలో నేనైతే మీకు ఒక మంచి ట్రిక్ అయితే చూపించబోతున్నాను. ఫ్రెండ్స్ చూడండి, ఇప్పుడు ఇది వింటర్ సీజన్ కాబట్టి, చలికాలం కాబట్టి దాదాపు చాలా మంది వేడి నీళ్ళతో అయితే స్నానం చేస్తూ ఉంటారు. అయితే ఇప్పుడు చూడండి, సిటీలో ఉండే వాళ్ళకైతే కంపల్సరీ వాటర్ హీటర్ అయితే పెట్టుకొని వేడి నీళ్ళు అయితే పెట్టుకొని స్నానం అయితే చేస్తూ ఉంటారు కదా ఫ్రెండ్స్. అయితే చూడండి ఫ్రెండ్స్, ఇప్పుడు హీటర్ పైన ఇది ఒకటి వైట్ లేయర్ అయితే ఫామ్ అయ్యింది. అంటే ఇది ఏంటిదంటే ఇప్పుడు సాల్ట్ లేయర్ అన్నట్టు. అంటే ఇది నీళ్ళలో ఉండే సాల్ట్ దీనికంతా పట్టుకొని ఈ విధంగా లేయర్ అయితే ఫామ్ అయి ఉంటుంది. అంటే ఇది ఉండడం వల్ల ఏమైతుందంటే, ఇప్పుడు మనం వాటర్ అయితే వేడి చేసుకుంటాం కదా, అయితే బకెట్ లో పెట్టి వాటర్ వేడి చేసుకునేటప్పుడు ఏమైతుందంటే ఈ లేయర్ బాగా స్ట్రాంగ్ గా దొడ్డుగా పేరుకుపోవడం వల్ల ఏమైతుందంటే ఈ క్యాండిల్ అనేది హీట్ అయితే కాదు, స్లోగా హీట్ అవుతుంది. అంటే హీట్ బయటకు రాక వాటర్ అనేది తొందరగా కాగాయి, అంటే వేడి కావన్నట్టు. ఓకేనా? అంటే ఇప్పుడు మనం దీన్ని తొలగించితే పర్ఫెక్ట్ గా వాటర్ అయితే తొందరగా హీట్ అయితే కరెంట్ అయితే సేవ్ చేసుకోవచ్చు. ఓకేనా? అయితే ఫ్రెండ్స్, ఇప్పుడు దీన్ని కనుక మనం దేంతో గీకిన ఏదైనా స్క్రూ డ్రైవర్ తోటి ఇట్లా పుట్టి ఈ లేయర్ ను తీసేద్దాం అనుకోని ఇట్లా తీసేయాలనుకుంటే, ఈ క్యాండిల్ ఉంటది కదా, దీని పైన ఒక కోటింగ్ అయితే ఉంటుంది. అంటే నీళ్ళకు షార్ట్ సర్క్యూట్ కాకుండా అది గిట్ట కొంచెం స్క్రాచెస్ గీతలు గిట్ట పడ్డాయనుకో దానిపైన లోపటి పొర పైన, అప్పుడు మనకు నీళ్ళల్లో కరెంట్ అయితే వస్తుంది. బై మిస్టేక్ నీళ్ళ గిట్ట మనం ఏలు గిట్ట పెడితే మనకు షాక్ కొట్టడం అయితే జరుగుతుంది అన్నట్టు. ఓకేనా ఫ్రెండ్స్? ఇది ఒకటి అర్థమైంది కదా. అయితే ఫ్రెండ్స్, ఇప్పుడు దీన్ని గీకకుండా సాల్ట్ లేయర్ ను తీసేయాలి. అంటే ఏ విధంగా తీసేయాలో నేను ఇప్పుడు మీకు ఈ వీడియోలో చూపించబోతున్నాను. ఫ్రెండ్స్ చూడండి, ఇప్పుడు ఈ ప్లగ్ ను అయితే మనం సాకెట్ లో అయితే పెట్టుకోవాలి. చూడండి ఫ్రెండ్స్, ఎప్పటికైనా గుర్తుంచుకోండి, వాటర్ హీటర్ పెట్టే సాకెట్ అయితే 6 amp కు పైనే ఉండాలి. ఎందుకంటే తక్కువ యాంప్స్ ఉన్న సాకెట్ లో పెడితే సాకెట్ బర్న్ అవడం, కాలిపోవడం ఇలాంటివి జరుగుతాయి. ఎందుకంటే వాట్స్ ఎక్కువ ఉంటది కదా, వాటర్ హీటర్ కు కరెంట్ ఎక్కువ కాలుతుంది కదా, అందుకని చెప్పి మనం 6 amps ఉన్న సాకెట్ కానీ లేకుంటే 16 amps కానీ 10 amps కానీ ఈ విధంగా దొరుకుతాయి. ఫ్రెండ్స్, ఇప్పుడు నేనైతే ప్లగ్ లో పెడుతున్నాను. ప్లగ్ లో పెట్టి వాటర్ లో పెట్టకుండా డైరెక్ట్ స్టార్ట్ చేయండి, స్విచ్ చేసేయండి. వేసేస్తే ఏమవుతుందంటే ఈ క్యాండిల్ అంతా మొత్తం వేడవుతుంది. ఈ విధంగా చూడండి ఎలా వేడవుతుందో. వేడైన కొద్దీ మొత్తం మీదున్న సాల్ట్ లేయర్ అంతా ఈ విధంగా మొత్తం వదలవుతుంది. ఓకేనా? వదలవుతుంది చూడండి. ఈ విధంగా కొంచెం నేను స్క్రూ డ్రైవర్ తోటి గిట్ల తీసేస్తున్నాను. చూడండి, కొంచెం కొంచెం ఇట్లా చిటపట అనుకుంటా మొత్తం వేడయి వెళ్ళిపోతుంది. నీళ్ళలో పెట్టకుండా స్టార్ట్ చేస్తే ఏమన్నా అవుతుందా అంటే ఏం కాదు, కొంచెం సేపే కదా, ఏం కాదు. సరేనా? ఓకే, ఇప్పుడు నేను కొంచెం స్క్రూ డ్రైవర్ తోటి ఇట్లా తొలగిస్తున్నా. ఓకేనా? ఈ విధంగా ఊడొస్తుంది అన్నట్టు. ఓకేనా? ఇది మొత్తం పర్ఫెక్ట్ గా ఊడి రావాలంటే ఏం చేయాలంటే చెప్పన్నా, చూడండి, బాగా ఫుల్ గా వేడి కావాలి, ఇదంతా ఎర్రగా కావాలి మొత్తం. వేడి అయినాక ఏం చేయాలంటే స్విచ్ బంద్ చేసేయాలి. ఓకేనా? పవర్ ఆన్ లో ఉండగా ఇటువంటి ప్రయోగాలు చేయకండి, చేత్తో ముట్టుకోవడం ఇలాంటి ప్రయోగాలు అయితే చేయకండి. ఓకేనా? స్విచ్ అయితే ఆఫ్ చేసేయండి. ఆఫ్ చేసిన తర్వాత ఇప్పుడు ఏమైతుంది, పవర్ అయితే ఆఫ్ అయింది కదా. ఇప్పుడు ఇదే వేడి ఉండగా వెంటనే బకెట్ లో ముంచండి. ఓకే, బకెట్ లో అయితే ముంచిన. ఓకే, ఇప్పుడు మొత్తం విడిపోయింది చూడండి. మొత్తం లోపల కాపర్ లేయర్ మొత్తం కనిపిస్తుంది రెడ్ కలర్ గా. చూడండి ఎంత బాగా నీట్ గా అయిందో. ఓకేనా? ఇప్పుడు మనం వాటర్ వేడి చేసుకుంటే ఒక 5 minutes లోనే బకెట్ లో నీళ్ళని వేడైపోతాయి, మంచిగా స్నానం అయితే చేసేయచ్చు. ఓకేనా? పవర్ అయితే సేవ్ అవుతుంది. ఓకేనా? ఈ విధంగా మనం దీనిపైన లేయర్ అయితే తీసేసుకోవచ్చు. ఇట్లా లేయర్ ఫామ్ అయిన కొద్దీ మనం ఏం చేయాలంటే ప్లగ్ లో పెట్టేసేయాలి, ఆడ భూమి మీద వదిలేసేయాలి. అదే వేడైతుంది, వదిలైనాక తీసి నీళ్ళలో ముంచాలి, అదే వేడి ఉండగా. ఓకేనా? ఓకే, ఈ విధంగా మనం ఈ లేయర్స్ అయితే తీసేయచ్చు. ఓకేనా ఫ్రెండ్స్? ఓకే ఫ్రెండ్స్, వీడియో నచ్చింది అనుకుంటున్నాను. ఇలాంటి మంచి ఇంట్రెస్టింగ్ వీడియోస్ మిస్ కాకుండా ఉండాలంటే మన ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.